ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. އެވަނީ ފޯނު. ނަސީބެކޭ ހިތަށް އަރާ މިގޭގަ އަންހެން ކުދިން ނުތިބޭކަން. އެހެން ނޫންނަމަ އަޑު ކަނޑައިގެން ނުދާނެ. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމް އައްސަލާމް. ތީ ކޮންތަނެއް؟ މީ ނެގިގާގަނޑުގެ. ކާކުބާ؟ މީ މިގޭގަ އުޅޭ މީހެއް. މަރިޔަމް މަނިކޭ ކިޔާ މީހެއް. ޒާހިދުގެ މަންމަތަ؟ ރަނގަޅު. މީ ޒާހިދުގެ މަންމަ. ތީ ކާކުބާ؟ މީ އެއްކަލަ ނަސީމު. ފަތްކެޔޮގޭ އަބްދުﷲ ނަސީމު. ޒާހިދު އެންމެ ފުރަތަމަ މަސައްކަތްކުރީ އަހަރެންގެ ގާތުގަ. އަހަރެންގެ މުވައްޒަފެއްގެ ގޮތުގަ. ތިކަން އަޅުގަނޑުވެސް ދަންނަން. ޚަދީޖާއަށް އަހަރެއް ފުރިގެން އެއްރޭ އީސަ އަހަރުމެން ތިޔަ ގެޔަށްވެސް ގެންދިޔަ. އެހެންނަމަވެސް އޭގެ ފަހުންވެސް އަހަރުމެން ދެމީހުނަކީވެސް ދެކެފަރިތަވެފައިވާ ދެ ރައްޓެހިން. ކޮންކަމަކާ ތި ގުޅާލީ؟ ކޮންމެވެސް ކަމަކާ ހިތްހަމަނުޖެހޭ ގޮތެއް އެބަ ހުރި. މި ގުޅާލީ ސަމީރާޔާ ގުޅޭތޯ. މިގެއަކު މިހާރު އެކަކުވެސް ނެތް. ހަމައެކަނި އަހަރެން މިހިރީ. މިހާރު އަނެއްކާ ގެޔަށް ދިޔައީތަ؟ އަހަރެންނާ ދޭތެރޭ ސަމީރާ ބައެއްފަހަރަށް ކަންތައް ކުރާ ގޮތުން ހިތްހަމަނުޖެހިގެން ދިޔަޔަސް ބޭރު މީހެއްގެ ގޭގަ އެގޮތަށް އެހެން އަންހެނަކު އިނުމަކީ ރީތިކަމެއް ނޫން. ޒާހިދަށްވެސް ލިބޭ ހުތުރަކަށް ވާތީ އަނެއްކާވެސް ގެޔަށް އައިސް ގޭގަ އިންނަތާ މިހާރު ދުވަސްކޮޅެއް ވެއްޖެ. ސަމީރާ އެންމެ ފަހުން އަހަންނާ ބައްދަލުވީ މަގުމަތީ ބާޒާރުން. އެރޭ ކާރުގަ އޭނާ ގެޔަށްވެސް ގެންގޮސްދިނީ. ވަރަށް ބޮޑު ބަދަލުތަކެއް ސަމީރާއަށް އައިސްފައިވާކަން އަހަންނަށް ފާހަގަކުރެވުނު. ބޮލުފޮތިކޮޅުވެސް ނަގާފަ، ބޯވެސް ކޮށާލާފަ، ވަރަށް ޒަމާނީ ގޮތަކަށް ހުރޭ. ސަމީރާޔާ ޒާހިދާ އެހާ ބޮޑު ގުޅުމެއް ނޯވޭ ދޯ މިހާރަކު؟ ތިޔަކަހަލަ ކަންތަކެއް ނޭނގޭނެ ނަސީމް. ސަމީރާވީ ވޫލް ބޮނޑިކޮޅެއް ގަންނަން ގޮސް. އަހަރެން ބުނާނެ ނަސީމް ގުޅި ވާހަކަ. ސަމީރާޔާ ޒާހިދުގެ މައްސަލާގަ އަހަންނަށް ހީވަނީ ޒާހިދު ހެން ގޯހީ. ދޯ ޒާހިދުގެ މަންމަ؟ ތިއެއް ނޭނގެ މަށަކަށް. އަހަރެން ކޮންމެހެން އެ ދެމަފިރިން އުޅޭގޮތް ބަލައިގެން އެމީހުންގެ މައްސަލަތަކުގެ ތެރެއަށް ވަންނާކަށް މަސައްކަތެއް ނުކުރަން. މިހާރު ޒާހިދު ގަންނަން އުޅޭ ގަނޑެއް ޒާހިދުގެ މަންމަޔަކަށް ނޭނގޭނެ. ކައްކަން ވެގެން ހަނޑޫ ފަޅަން ހުރެފަ މިއައީ. ފޯނު ބާއްވާލާނަން އިހަށް. އޭ، މި ވާހަކަ އަޑުއަހާލާފަ ބާއްވާނީ އިނގޭ. ވެގެން އުޅޭ ގޮތަކީ، މުހައްމާގެ އަބްދުﷲ ގެއްލުނީމަ، އަނެއްކާވެސް އަވަހަށް އާފިޔާ މާލެ ގެނެވޭތޯ ޒާހިދު އެބަ އުޅޭ. މުހައްމާ އަހަރެމެން ގޭގަ ހިފާފަ ހުރި ތާނގާ ބައިންދައިގެން އުޅެން ޒާހިދު އެ ވިސްނަނީ އިނގޭ. މި ވާހަކަ އަހަރެން ބުނީތީ ޒާހިދުގެ މަންމަ ވެސް ހިތްހަމަ ނުޖެހޭނެކަން އިނގޭ. އެކަމަކު ދެން ޒާހިދަކީ ވެސް އަހަރެންގެ އެކުވެރިޔަކަށް ވެފަ، ސަމީރާ ކަހަލަ ރަނގަޅު އަނބަކު ލިބިފަ ހުރިއިރު، އަނެއްކާވެސް މި ކުޅިއެއް ކުޅެން އޭނަ އުޅެން ހަދައިގެން ޒާހިދަށް ލިބޭނެ ފައިދާއެއް ނޯންނާނެ. ކީކޭ ޒާހިދުގެ މަންމަ ބުނަނީ؟ އެމީހަކަށް އެނގޭނީ އެމީހަކު އުޅޭނެ ގޮތެއް. އަހަރެންގެ ބަހެއް ތިޔަ މީހުން ކުރެ އެކަކު ގާތުވެސް ނުވިކޭނެ. ބޯ ބޮނޑިއެއް ބޯން ބައިތިއްބީމަ ނިމުނީނު. އަޅާ ނުލާ. އަހަރެން ވެސް ދެން އަހަރެންގެ އެކުވެރިޔަކަށް ޒާހިދު ވާތީ. ވަރަށް ރަނގަޅު. އަހަރެން ވެސް ޒާހިދު ގާތު ތި ވާހަކަ ބުނާނަން. ދެން ބާއްވާލާނަމޭ. އާ، މަންމަ، މިއޮތީ މަންމަގެ ކަށި. 11 ނަންބަރު ކައްޓެއް މީ. ރަނގަޅުތަ؟ އާ، މީ އަހަރެން ބޭނުން ނަންބަރަކީ ވެސް. ވޫލްގެ މި ކުލަތައް ރީތިތަ؟ ބަލާލަ. ދައްކަބަލަ. ދެންމެ ސަމީރާ ނަސީމު ފޯނު ކުރިއޭ. އަޅާ ނުލާ. ތިވެސް މިހާރު ފާޑަކަށް މޮޔަވެގެން އުޅޭ މީހެއް. އަހަރެން ވެސް މިއަދު ވަރަށް ހިތްހަމަ ނުޖެހުނު އޭނަ ދެއްކި ވާހަކަތަކަށް. ސަމީރާޔާ ޒާހިދާ ދޭތެރޭ މާބޮޑު މައްސަލަތަކެއް އުޅޭތީވެ، އެ ކަންތައްތައް ރަނގަޅުކޮށްދޭން އުޅޭ މީހެއްހެން ހީވަނީ. ނަސީމްގެ ޚިޔާލު އަހަރެންނާ ދޭތެރެއަކު މާ ރަނގަޅެއް ނޫން. ގާތްކަމާ އަހަރުމެންގެ އެކުވެރިކަމަށް ބަލާލާއިރު، ނަސީމް ކަހަލަ މީހަކު ގެންގުޅެގެންވާނެ ޚިޔާލުތަކެއް ނޫން އޭނަ އަހަންނާ މެދު އެ ގެންގުޅެނީކީއެއް. ޒާހިދު ގާތުވެސް އަހަރެން މިހާރު އެ ވާހަކަ ބުނެފިން. ނަސީބަށް ސަމީރާ ފޯނު ބޭއްވި ފަހުން އާދެވުނުކަން. އަހަރެން އޭނާ ގާތު ވަރަށް ސާފު ބަހުން ބުނެފިން ވިޔާނުދާ ގޮތްތަކަށް އުޅެން ވެސް އަދި އިތުރު މީހަކާ އިންނަން ވެސް ޚިޔާލު ނުކުރާ ވާހަކަ. ގަދަފެހި މީ ވަރަށް ރީތި ކުލައެއް ދޯ؟ މަންމަ ގަޔަށް ފިސްތޯލަ ޖަހަންތަ؟ ބޭބެ ވީ ގެއްލިފަ. ދެން މަންމަ މަރުވީމަ ހަދާނީ ކިހިނެއް؟ މަންމަ ހީކުރީ މީ ހަމަ ރަނގަޅު ފިސްތޯލައެއް ކަމަށްތަ؟ މާއިދު ހީކުރީ މަންމަ ހަމަ ބިރުގަނެގެން ބުނީ ކަމަށްތަ؟ ޔަގީން. ދެންމެ މަންމަ ބިރުގަތް. ކިހިނެއް ހީވީ؟ މާއިދަށް ހަމަ ރަނގަޅަށް އޮޅުވާލެވިއްޖެއެއް ނޫންތަ؟ ދެން އަވަހަށް ނިދާ. އަދި ގޭމެއް ކުޅެލާފަ ނިދާނެ. ދެން އެކަމަކު މި ފައި ނުތަޅުވާތި. އޭރުން އަވަހަށް ރަނގަޅުވާނެ އިނގޭ. މިހެން އޮންނަން ވަރަށް ފޫހިވޭ. މަންމާ، މަންމާ، ބުރަކަށި މިތަންކޮޅު ކަހާލަދީ. ދައްކަބަލަ. މާއިދު ފަސޭހަ ގޮތަކަށް ބާއްވާލަދޭނަން އިނގޭ. ކުޑަކޮށް ބޯ ހިއްލާލަ. މަންމާ، ބުނެބަލަ، ހަމަ ޔަގީންތަ؟ ރަނގަޅުވީމަ މާލެ ދާނަންތަ؟ މާހިދުގެ ބައްޕަގެ ޖަވާބެއް ލިބުނީމަ ހަމަ އަވަހަށް ދާންވީ. މާހިދު ގޮވައިގެން ހަމަ މާލެ ދާހިތްވާލެއް ބޮޑުކަމުން މިކަންވެސް ދެން އަވަހަށް މި ކޮށްލީ. އެހެން ނޫންނަމަ މިދުވަސްކޮޅު މަންމަ ނުކުރާނަން. ބޭބެ ގެއްލުނީމަ މަންމަ ވަރަށް ދެރަވެފަ މި ހުންނަނީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ވަޢަލައިކުމް ސަލާމް. ދުރުވޭ، ދުރުވޭ. އާފިޔާ، މި ހުންނެވީ ކަތީބު. ދުރުވަންނަ. މާހިދު، ބޭބެ ސަލާމް ކޮށްލާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. މީ މާހިދަށް އޮތް ހަދިޔާއެއް. ޝުކުރިއްޔާ ބުނޭ ދަރިފުޅާ. ޝުކުރިއްޔާ. އިށީންނަވާ ކަތީބު. މަންމާ، މަންމާ، އާދެބަލަ މިކޮޅު. ކަންފަތް ދައްކަބަލަ. މިހާރު ކަނޑާލަންތަ؟ ކަތީބު ދެއްވި ހަދިޔާ މާހިދު ކަނޑާލަން ބޭނުންވާތީ އެ ވާހަކަ އެ އަހަނީ. އެހެންތަ؟ މާހިދަށް ފެންނަ ގޮތެއް ދޯ؟ އަޅެ ކަނޑާލަބަލަ. މަންމައަށް ފެންނަނީ މިރޭ ދެން މާހިދު ނިދަން. މާދަމާ ހަދިޔާ ކަނޑާނީ. މިގެއަށް ދުރުވި ރޭ ކޮންމެސް ގޮތެއް ހައްދަވަން ވާނެ. ވަރަށް އުފާކޮށްފިން ކަތީބު މިގެއަށް ދުރުވެންނެވީތީ. އުސްމާން މިހާރު ކޮބާ؟ އެބަ އުޅޭ. މިހާރު ވީ ރަށުގަ. ދެ ދުވަސް ފަހުން އަންނާނެ. ކަތީބު، ނެތް ދެއްތޯ އެއްވެސް ޚަބަރެއް؟ އަވަށްޓެރި ގައުމަކުން ވިޔަސް ޚަބަރެއް ވެއްޖިއްޔާ އަންގާނެ. އަދި ނެތް ހަމަ އެއްވެސް ޚަބަރެއް. މާދަމާ އަންގާރަ. މާދަމަޔަށް 10 ހަފްތާ ވާނެ މުހައްމާގެ އަބްލޯ ގެއްލުނު ފަހުން. ކަނޑުމަތީގަ ތިބި ނަމަ މިހާރު ފެނިދާނެ ހީވަނީ. ވަރަށް ދެރަ. އެބުނާހެން ދެން ކީކޭތޯ ނަންގަންނާނީސް؟ އައްދެ، މާހިދަށް ނިދިއްޖެ. ނިދަން ވަރަށް ގަދަ ދައްކާފަ ނިދީވެސް. މިހާރު ދެން ކޮންގޮތަކަށްތޯ ކަންތައްތައް ތިޔަ ރާއްވަވަނީ؟ ތިޔަ ބުނުއްވީ؟ އާފިޔާއަށް ކަންތައްތައް ދިމާވަމުން ދާގޮތް ވަރަށް ދެރަ. ފިރިޔަކާއެކު އާފިޔާގެ ހަޔާތުގެ ދުވަސްތައް ހޭދަކޮށްލެވޭ ގޮތެއް އަދިއެއް ނުވޭ. ބޮޑުދައިތާ. އަދި ދެން ކަންތައްތައް ހުރިގޮތް އެހެން ނޫންތޯ އާފިޔާ؟ އަޅުގަނޑު މިރޭ މި އާދެވުނީ ވަކި ފަރާތެއްގެ ހުށަހެޅުމެއް ވެސް ހިފައިގެން. ކާކުގެ؟ ބޮޑުދައިތާ، އެކަހަލަ ކަމަކު ނޫނޭ ކަތީބު އެ އުޅުއްވަނީ. ބޮޑުދައިތައަށް ހީވަނީތަ ކަތީބު ކަހަލަ ހަރުދަނާ ބޭކަލަކު ބޮޑުދައިތަ އެ ހީކުރާ ކަހަލަ ކަމެއްގަ ދުރުވާނެހެން؟ އެހެންނޫނަސް އަޅުގަނޑަކީ މީ މީހެއްގެ އަނބެއް. އެހެންނޫންތޯ ކަތީބު؟ އާފިޔާ އެ ބުނުއްވަނީ ތެދެއް. އަތޮޅުވެރިން ބޭނުންފުޅުވަނީ އަތޮޅު އޮފީސް ތަންކޮޅެއް ހަރުދަނާ ކުރެއްވުމަށް. ހަރުދަނާ މީހަކު ސެކްރެޓަރީއަކަށް ގެންނަވަން. މިކަމާ އަޅުގަނޑާ މަޝްވަރާ ކުރެއްވީމަ، އަޅުގަނޑުގެ ހިތަށް އާފިޔާގެ ނަން ވަދެގެން، އަޅުގަނޑު އާފިޔާގެ ނަން ހުށަހެޅީ. އަތޮޅުވެރިން އެއްބަސްވެވަޑައިގެންފިތޯ؟ ރަނގަޅު. އަތޮޅުވެރިން ބޭނުންފުޅުވޭ މިކަމުގަ އާފިޔާ ޚިޔާލު ހުރި ގޮތެއް ބަލާލަން. އެހެންވެ މިއައީ. އަޅުގަނޑަށް ތިޔަހާ ބޮޑު އިތުބާރެއް ކުރެއްވީތީ ވަރަށް ބޮޑަށް އުފާކޮށްފިން. ކިރިޔާވެސް ގޮތެއް އޮތްނަމަ، ތިޔަ ހުށަހެޅުއްވުން އަޅުގަނޑު ގަބޫލު ކުރީމުސް. އަޅުގަނޑު މިއުޅެނީ މާހިދަށް ކިޔަވައިދޭން މާލެ ދާން ކަމަށް. ދެން އަނެއް ކަމަކީ، ބޮޑު ގެއަކާ ވިޔަފާރި ކުރާ ތަނެއް އަޅުގަނޑަށް ބަލަހައްޓަން އެބަ ޖެހޭ. މިނަންގަތީ މިވަގުތު އަޅުގަނޑަށް ކަންތައްތައް ހުރި ގޮތް. އާފިޔާ ބުނުއްވި ގޮތަށް އަތޮޅުވެރިންނަށް އަޅުގަނޑު ނަންގަންނާނަން. މާހިދު، އަވަހަށް އާދެ ސައިބޯން. މަންމާ، މުންޑު ޖެހެނީ. މާހިދު ގާތު މަންމަ ބުނީމެއްނު މުންޑުގަ ކުޑަކޮށް ހިފަހައްޓާލައިގެން އުފުއްލާލައިގެން ހުންނާށޭ. އިރާދަކުރެއްވިޔާ މާދަން ވާއިރަށް ދެން ރަނގަޅުވެދާނެ. މަންމާ، ރޯދަމަހު ރޯދައަށް ބަހައްޓަން ވާނެ. މައްސަލައެއް ނޯންނާނެ. މަންމާ، މިފަހަރު މާލެ ގޮސް ކޮން ސްކޫލަކަށް ވަންނާނީ؟ އައްޗީ، ޔަގީން ކުކުޅުތަކަށް ކާން އަޅާފަ ކޮށީގެ ދޮރު ނުލައްޕާކަން މިހިރީ. މި ނުވާނެ އާފިޔާ ނޫން މީހަކަށް. ބޮޑުދައިތަ ކިހިނެއްވީއޭ؟ ކޮށީގެ ދޮރު ނުލައްޕާ ހުރީމަ. އުހު، ބަލާބަލަ ނިކަން. ލައްޕާފަ ހުންނާނެ. ލެއްޕިޔަސް ދޮރު ނުޖައްސާ ހުރީމައެއްނު، އެސޮރުމެން ނުކުންނާނެއެއްނު. އަންނާނެ ފައިދޮވެލައިގެން. ބޮޑުދައިތާ، ދޮރު ޖައްސާކަށް އެއްފަހަރަކުވެސް މަންމަ ހަނދާނެއް ނުހުންނާނެ. އެހެންދޯ؟ އެހެންދޯ؟ މާހިދަށް ކޯންޗެއް އެނގޭނީ ދަރިފުޅާ؟ އާ، މިއޮތީ ސިޓީއެއް. މި ސިޓީގަ ހިފާ. މީ މާލެއިން އާފިޔާއަށް އައިސް އިން ސިޓީއެއް. ދެން މަށަކަށް ނުހުރެވޭނެ. އަންނާނަން މި ފައިދޮވެލައިގެން. ބައްޕަގެ ސިޓީއެއްތަ؟ މާހިދު ބައްޕަގެ ސިޓީއެއް. ހަމަ ރަނގަޅުތަ؟ މާލެ ދާންވީ ދޯ؟ މާހިދު ސްކޫލަށް ވައްދަން ބައްޕަ މިއޮތީ ފޯމެއްވެސް ފޮނުއްވާފަ. ހަމަ ރަނގަޅުތަ މަންމާ؟ ދޮރު ހަމަ ނާއްސައޭ ހުރީ. ބޮޑުދައިތާ، މާލެ ދާންވީއޭ. މާހިދު ސްކޫލަށް ވައްދަން ބައްޕަ ފޯމެއްވެސް ފޮނުއްވާފަ އެބަ. ބޮޑުދައިތަ އަހަރެން އެބަ އަންނަން. މާހިދު ތުންދޮއްވާލަދީބަ އިނގޭ. ބިސްމިއްލާ. ނެގިގާގަނޑު ޝޮޕް މާލެ. އާފިޔާއޭ. ސަލާމް. އާފިޔާއޭ. މުހައްމާގެ އަބްދުﷲ ގެއްލުމަކީ މުހައްމާގެ އަބްދުﷲ ގެއްލުމަކީ އަހަރެމެން އެންމެންނަށް ވެސް ލިބުނު ވަރަށް ބޮޑު ހިތާމައެކޭ. އާފިޔާ ފަދައިން އަހަރެމެންގެ އާއިލާ ވެސް މި ހިތާމާގަ ބައިވެރިވަމޭ. ގަދަވެ ހެޔޮ ހާލަތެއްގަ ވަނިކޮށް، މުހައްމާގެ އަބްދުﷲ ފެނުމަކީ އަހަރެމެން އެންމެންގެ ދުޢާއެއް. އާފިޔާ، އާފިޔާގެ ސިޓީގަ އެދިފައިވާ ފަދައިން އަހަރެން ނަސީމާ ގުޅައިފީމޭ. ނަސީމުގެ ޖަވާބުތައް ވަރަށް ހަރުކައްޓޭ. އަހަރެމެންނަކީ އޭނާގެ އެންމެ އެކުވެރިން ކަމެއްވެސް ހަނދާން ބަހައްޓާކަށް ބޭނުމެއް ނުވޭ. އޭނާ ބުނި ގޮތުން އެތަނަށް ދެން އެއްވެސް މީހަކަށް ނުވަދެވޭނެ. އެކަމަކު އެހެނެއް ނުވާނެ. އަހަރެން ވެސް އާފިޔާއަށާ މާހިދަށްޓަކާ މިކަން ދޫކުރާކަށް ނެތީމެ. މިކަމުގަ ވިސްނާލަން ޖެހޭ ނުރައްކަލަކީ، މިކަމުގަ އަހަރެން އުޅެން ފެށުމުން ސަމީރާޔާ ނަސީމް ގުޅާފާނެ ކަމުގެ ނުރައްކަލެއް. މިކަން މިހެން ކުރާނެ ކަމަށް ވެސް އޮތީ ބުނެފައި. އަދި އެއްދުވަހު މި ނިޔަތުގަ އޭނާ ސަމީރާޔާ ގުޅިއޭ. ނަސީމް ފަތުރާ ވާހަކަތަކުން ސަމީރާޔަށް އަސަރެއް ނުފޯރާ ގޮތަށް އަހަރެމެން ވެސް ވާނީ ސަލާމަތީ ފިޔަވަޅު އަޅާށޭ. އެހެންވީމަ، އާފިޔާ ކޮށްދޭންވީ ކަމަކީ ލަސްނުކޮށް އަވަހަށް ސަމީރާޔަށް ސިޓީއެއް ލިޔުމޭ. އަހަރެންގެ ކިބައިން އެދުނު ކަންތައްތައް ސަމީރާގެ ކިބައިން އެދޭށޭ. ސަމީރާ ގާތުން މިކަން ކުރުމަށް އަހަރެން އެދުނީމަ، މިކަމާ ރުޅިއަންނަން ނަހަދާށޭ. އާފިޔާޔާ އަދި އަހަރެންގެ ވެސް މިހާރުގެ ބޭނުމަކީ މާހިދު މާލޭގަ ހުރެގެން ރަނގަޅަށް ކިޔެވޭނެ ގޮތް ވުމޭ. އަދި އަހަރެމެން ދެމީހުންގެ ލޯބި މާހިދަށް ލިބޭނެ ގޮތް ހެދުމޭ. ސަމީރާޔަށް މިފަދަ ސިޓީއެއް އާފިޔާ ލިޔެފިނަމަ، ޝައްކުތައް ފިލުވުމަކީ ވެސް އެކަށީގެންވާ ކަމެކޭ. އަދި ދެފަރާތުގެ ގުޅުން ރަނގަޅުވުން ވެސް އެކަށީގެންވޭ. ފަހަރެއްގަވެސް އާފިޔާ އަހަރެންނަށްޓަކާ ވާ ޤުރުބާން އަހަރެން ހަނދާން ނައްތައެއް ނުލާނަމޭ. އަދި މަސްލަހަތަށް ލޯބިކުރާ ކަމަށް ވެސް ގަބޫލުކުރަމޭ. އަހަރެން އާފިޔާއަކަށް ވެސް އަދި ސަމީރާއަކަށް ވެސް ދެރަގޮތެއް ނުހަދާނަމޭ. އަދި އަހަރެން ހުރީވެސް ކަލޭމެންގެ ފަހަތުގަ ކުދިންނާ އެކުގައި. އިޙްތިރާމް ޤަބޫލު ކުރުން އެދެމޭ. 10 ޖެނުއަރީ 1996. މާހިދުގެ ބައްޕަ ޒާހިދު. އަޗި. އަނެއްކާ އަހަރެން ސަމީރާއަށް ގުޅަންވީތަ؟ ނުގުޅާނަން. ނޫޅެން ގުޅާކަށް. މީ ދެން ކޮންކަހަލަ ފިރިހެނުންނެއް؟ ޒާހިދަކީ ބޮޑު ފިނޑިއެއް. އަނބި ދަށުވިޔަސް މިވަރު ތަންފުކެއް ބޮޑުހެން ހީވަނީ. ކޮންތާކު މަކަރު ފިރިހެނެއް؟ ބަލާބަލަ ރޭވި ރޮކެޓު. މިގޮތަށް އެހެން މީހުންނަށް ވެސް ކުދިން ނެތްކަމެއް ކިހިނެއްތަ އެނގެނީ؟ ޒާހިދު ބުނާގޮތް ހަދަންވީ. މަށަށް ކޮންކަމެއް؟ މަގޭ ބޭނުން ފުދިއްޖެއްޔާ މަށަށް ނިމުނީ. އަސްތާ، މިއޮތީ އަދި މާހިދަށްވެސް ސިޓީއެއް ފޮނުވާފަ. ދަރިފުޅާ، ދަރިފުޅާ މާހިދު، މާހިދު. މަންމާ، މި ދަނީ. އާ، އަވަހަށް އާދެބަލަ. ބައްޕަގެ ސިޓީ. ސަމީރާ ސިޓީއެއް ލިޔާނަން. ކުރިއަށްވުރެ ރަނގަޅު އަނދުނެއް އެޅިގެން ޒާހިދުގެ އަނބަކަށް ވެވިދާނެ ކަންނޭނގެއެއްނު. އަހަރެން މުހައްމާގެ އަބްދުﷲ ހަނދާން ނައްތައެއް ނުލާނަން. މަންމާ، އަނެއްކާވެސް ބައްޕަގެ ސިޓީއެއް ލިބުނީތަ؟ ނޫން. ސިޓީ އުރާ ގަޑިއެއްލާފަ އޮތީމަ ނުފެނުނީ. ދައްކަބަ. ދައްކަބަ. މަންމަ ކިޔާދޭނަމޭ. މިއޮތީ ބިސްމި. މިއޮތީ ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދެން މިއޮތީ ބައްޕަ އުޅުއްވާ ފިހާރަ، ނެގި ގާގަނޑު ޝޮޕް. ބައްޕަ މާލޭގަ އުޅުއްވާތީ މިއޮތީ މާލެ ޖަހާފަ. ސިޓީގަ މިއޮތީ ބައްޕަގެ ލޯބިވާ މާހިދަށް. މަންމަޔާއެކު އަވަހަށް މާލެ އާދޭ. ކިޔަވަން ވާނެއެއްނު ދޯ؟ އަވަހަށް ސްކޫލަށް ދާން އާދޭ. މާހިދު ދެކެ ލޯބިވާ ބައްޕަ. ދައްކަބަލަ، ދައްކަބަލަ. ބައްޕަގެ ލޯބިވާ މާހިދު އެތަން ކޮބާތަ؟ މިއޮތީ. ބައްޕަގެ ލޯބިވާ މާހިދަށް. އަންނާނަން ބޮޑުދައިތަ ދައްކާލާ. މަންމާ، މާޖިދާ ހާޝިމާ ކޮބާތަ؟ ސައިވެސް ނުބޮއެ. ނޭނގެ މަށަކަށް. އަހަރެން ހީކޮށްގެން މިހުންނަނީ އެސޮރުމެން ގޭގަ އުޅޭ ކަމަށް. މިފަހަރު އިންޑިޔާއިން އައި ފަހުން އަހާލުމެއް ކަމެއް ނޯވޭ. ކިހިނެއް ވަނީ، ކިހިނެއް ވަނީ؟ މާމާ އަހަރުމެން އެބަ އުޅެމޭ. ދޯ މާޖިދް؟ އާ، އަހަރުމެން މިތިބީ. ކަލޭމެންގެ މަންމަ އެއްޗިހި ދޮންނަން ދަމުން ކަލޭމެން ކޮބާތޯ އަހާލީމަ. އަހަރުމެން މީ ހުޅަނގު ބަނދަރު ސަރަހައްދުގަ ރާއްޖޭގަ 1 މިލިއަން ގަސް އިންދުމުގެ ޕްރޮގްރާމް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ފައްޓަވާ ދެއްވާތަން ބަލާލާފަ. ކޮބާތަ މަންމަ؟ މަންމަ ސިޓީއެއް ވެސް ހިފައިގެން މިއައީ. އަންނާނަން މަންމަ އަތަށް ސިޓީ ދީފަ. ކަލޭމެން މާ ބޮޑެތިވެގެން އުޅުނަސް އަހަރެން ގާތު ނުބުންޏަސް މަންމަ ގާތުގަ ބުނެފަ ދާނީ. އަހަރުމެން ބުނާނީ މާމަ ގާތުގަ. ތީ ގެނެސްދިން މީހާ އަހަރުމެންނަކަށް ނޭނގެ. ދޮރުމަތީގަ އަހަރުމެން ތިއްބާ ބައިސްކަލެއްގަ އައި ފިރިހެނަކު މިގޭ ކުދިންހޭ ކިޔާފަ ދިއްކޮށްލި ސިޓީއެއް މީ. މީ ޖަހާފަ އޮތީ ސަމީރާ ނެގިގާގަނޑުގެ. ދޭ ބާއްވަން. މަންމައަށް ހަމަޖެހިލައިގެން ކިޔާލެވޭނެ. މާޖިދު، އާދެބަލަ. އަހަރުމެން ބޭރަށް ދަމުން މިހާރު ބުނަންޏާ ބުނާނީ މާމަ ގާތުގަ ދޯ؟ އެއީ ތެދެއް. މާމަ ގާތުގަ ބުނަންޏާ ބުނާނީ. އެހެން ނޫނަސް ދެން އަހަރުމެންނާއެކު އިންޑިޔާގަ ހުންނާނީ މާމައެއްނު. އޭ މާޖިދުބޭ. އެހެންވީމަ މިހާރުއްސުރެ މާމަ ގާތުގަ ބުނަން އާދަކުރަންވީ ދޯ މާމާ؟ މާމާ، އެހެންވީމަ ކުރިން މި ބުނަނީ އިނގޭ. މިރޭ މިހިސާބުގަނޑުގަ އޮތް މާހެފުމަށް ދާނަން އަހަރުމެން. ކިތަންމެ ރަނގަޅު ވާހަކައެއް ބުންޏަސް ކުޅޭ ކުޅޭ އެއްޗަކަށް ހެދޭތޯ ކަލޯމެން ބަލާތި. ހިނގާ ދެން އަވަހަށް ސައިބޯން. ސަމީރާޔަށް ނެގިގާގަނޑުގެ. ކާކު ސިޓީއެއްބާ؟ ފިޔަޖަހާގެ ރާމާކުރަތު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އާފިޔާގެ ފަރާތުން މަންމައެއްކަހަލަ ސަމީރާ ދައްތަޔަށް ހިތުގެ ފުންމިނުން ސަލާން ރައްދު ކުރަމެ. ސުބްޙާނަﷲ. ހޭލާ ހުއްޓާ އަނެއްކާ އަހަންނަށް ހުވަފެނެއް ފެންނަނީތަ މި؟ ނާ، ދުނިޔޭގަ އުޅޭއިރު މިހާރު ހައިރާންވާނެ ކަމެއް ނެތް. ފަރަންސޭސި ރައީސް އަވަހާރަވުމާއެކު ކައިހެން ވިއްޔަ ކައިވެންޏަކާ ނުލާ ލިބިވަޑައިގެންފަ ހުރި ކުއްޖަކު ބޮޑުވެފަ ހުރިކަން އެނގެން އެދިޔައީ. ގައިމުން އަންހެނުން ވެސް ކަންކަން އުދާސްތައް ފޮރުވާ ދޭތީތާ މިހާ ބޮޑަށް ކަންކަން ސިއްރު ކުރެވިފަ މި ހުންނަނީ. އެހެންވީމަ، އާފިޔާގެ ސިޓީއެއް ވެސް ނުލިބެންވީ ކަމެއް ނެތް. އާފިޔާވެސް މާލޭގަ އުޅެ އުޅެފަ އެ ދަނީ. އަހަރެން ދެކެލާކަށް ނާދޭ. އެންމެ ކުޑަމިނުން އޭނާގެ ދަރިފުޅުވެސް އޭނާ އަހަރެންނަށް ދައްކާނުލާ. ސަމީރާ ދައްތަޔަށް ޒަމާންގަނޑަކަށްފަހު ސިޓީއެއް މިއޮތީ ލިބިފަ. ސަމީރާ ދައްތަގެ ލޯތްބާ އެކުވެރިކަން އަޅުގަނޑަށް ލިބިފައިވާ ވަރަށް ބަލާއިރު، އެކަށީގެންވާ ގުޅުމެއް މިހާތަނަށް ނުބޭއްވިވާތީ ވަރަށް ބޮޑަށް ހިތާމަކުރަން. މާފަށް އެދެން. މާޒީ ހަނދާން ނައްތާލުމަށްފަހު، އެކުވެރި ބަދަހި ގުޅުމެއް ތި ފަރާތާއެކު ބޭއްވުމަށް ގަސްތުކުރަން. މިގޮތް ގަބޫލުކޮށްދެއްވުން ވަރަށް ބޮޑަށް އެދެން. ސަމީރާ ދައްތާ، އަޅުގަނޑުގެ ފިރިމީހާ މުޙައްމާގެ ޢަބްދުﷲ ވަނީ ގެއްލިފަ. އޭނަ ކުއްޔަށް ހިފާފާ ހުރި ގެއެއްގެ ބައެއް ފަތްކެޔޮ ގޭގަ ހުންނާނެ. އެއީ ދައްތަމެންގެ އެކުވެރި ޢަބްދުﷲ ނަސީމްގެ އަތުން 7 އަހަރަށް މުޙައްމާ ހިފާފާވާ ބައެއް. އަޅުގަނޑު މިހާރު މި ގަސްތުކުރަނީ ދަރިފުޅަށް ކިޔަވައިދިނުމަށް އެގޭގަ ހުރުމަށް ދާން. އެކި މީސްމީހުންގެ ފަރާތުން އަޅުގަނޑަށް އެނގުނު ގޮތުގަ އެތަންކޮޅު ހޯދާނެ ގޮތަކަށް ނަސީމު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން އެބަދޭ. އަދި އަޅުގަނޑުވެސް އެގޭގަ ހުއްޓަ ނުދޭނެ ކަމަށް ނަސީމު ބުނާ ކަމަށް މުޙައްމާގެ ޢަބްދުﷲގެ ބައެއް ރައްޓެހިންގެ ފަރާތުން އެބަ ޚަބަރު ލިބޭ. ނަސީމަކީ ސަމީރާ ދައްތަމެންގެ ރައްޓެއްސަކަށްވާއިރު، ނަސީމުގެ އުނދަގޫ ނުފޯރާނެ ގޮތަކަށް އޭނާގެ ޚިޔާލުތައް ބަދަލު ކުރެވޭތޯ މަސައްކަތް ކޮށްދެއްވުން ވަރަށް ބޮޑަށް އެދެން. އަޅުގަނޑަކީ މުޙައްމާގެ އަންހެނުން. އަޅުގަނޑަށް އެގޭގަ ހުރެވިދާނެ. އެކަމަކު އަޅުގަނޑަކީ އެކަނި ހުރި އަންހެނަކަށްވާއިރު، އެކިއެކި އުނދަގުލާ ދަތިކުރަން އުޅޭ ބަޔަކަށް ދަތި ކުރެވިދާނެ. އަޅުގަނޑު ވިސްނާލާއިރު، މިކަމުގަ ގުޅަންވީ އެންމެ ރަނގަޅު މީހަކަށް ފެނުނީ ސަމީރާ ދައްތަ ކަމަށް ފެންނާތީ މި ވާހަކަތައް ނަންގަނެލީ. ޖަވާބެއް ހޯދުމަށް އަޅުގަނޑު 2 ދުވަސް ފަހުން ގުޅާނަން. އޭނާގެ ދަރިފުޅުގެ ވާހަކައެއް ވަރުން ވެސް ނުބުނި ދޯ؟ މީ ރަނގަޅު ފުރުސަތެއް. ގުޅާލާގެން ކަންކަން ހޯދޭނީ. އޭނާގެ ދަރިފުޅަކީ ޒާހިދުގެ ދަރިފުޅެއް ނަމަ، ހިޔެއް ނުވޭ މިފަދަ ކަމަކާ ގުޅަން ކެރޭނެހެނެއް. ކެރިދާނެބާ ހަމަ؟ މައްސަލައެއް ނެތް. އަހަރެން މިކަން އާފިޔާއަށްޓަކާ ކޮށްދޭނަން. އިޙްތިރާމް ޤަބޫލުކުރުން އެދެމެ. 19 ޖެނުއަރީ 1996. ސަމީރާ ދައްތަގެ އެކުވެރިކަމަށް އެދިއެދި ހުރި އާފިޔާ. ނިޒާން ޝޮޕުން ޒާހިދު ވާހަކަ. އޭ، ރަނގަޅު ސިޓީއެއް ލިބިގެން މި ގުޅާލީ. އޭ، ކޮންކަހަލަ ސިޓީއެއް އަނެއްކާ؟ ނަސީމުގެ ސިޓީއެއްތަ؟ ނަސީމެއް ނޫން. އެއްކަލަ ދުވަހު މަންމަޔާ ވާހަކަ ދެއްކި ފަހުން ނަސީމެއް އަދި ފޯނެއް ނުކުރޭ. އެހެން މީހެއް. ނަސީމަށް ވުރެސް މާ ގަދަ މީހެއް. އެއްކަލަ ފާޑުވަނީ. ދެން ކާކު ސަމީރާ ސިޓީއެއް ފޮނުވާނީ؟ ނުބުނާނަން. އޭ، އާފިޔާ. އޭ؟ ކީކޭ؟ ކާކޭ، ކާކޭ؟ ސާފެއް ނުވިޔޭ. ބުނެބަލަ. ޒާހިދެކެ މާ ލޯބިވާ މީހެއް ހުރެއެއްނު އޭނަ. އަހަރެން ލޯބިވަނީ ސަމީރާ ދެކެ. ނުވާނެ އެހެނެއް. ތި ދެން ބުނެލާ އެއްޗެއް. ކުދިންގެ މަންމައެއް ވާތީ ވަރިނުކޮށްލާ އިންނަނީ. މާ ލޯބިވާ އާފިޔާއެއް ހުރެއެއްނު އޭނަ. އޭ، ދެން ރޯދަމަސް ސާޖާނުގަ ދުއްވާލަން ނުހަދާ. ތިވާހަކަ ހުއްޓާލަދޭ. ހީކުރަނީ މީ ސަމާސައެއް ކަމަށްތަ؟ އޭނަ ދެން ސަމީރާ ކޮން ސިޓީއެއް ލިޔަންވީ؟ ތިކަމެއް ނޭނގެ. މިއޮތީ ލިޔެފަ. ކަމަކާ ޖެހުނީމަ ސަމީރާ ދައްތަޔަކަށް ވެސް ވެއްޖެ. މުހައްމާގެ އަބްލޯ ނަސީމްގެ ގެއިން ހިފާފަ ހުރި ބައިގަ އުޅެން އަންނާށޯ އޭނާ ގަސްތު ކުރަނީ. ނަސީމް އެތަން ބޭނުންވެގެން އުޅޭއިރު، ނަސީމްގެ އުނދަގޫތަކެއް ފޯރަފާނެތީ އޭނާ ކަންބޮޑުވެޔޯ. އެހެންވީމަ ނަސީމާ ގުޅައިގެން އަހަރެން ވިއްޔޯ އެކަން ހަމަޖައްސާދޭން. ހަގީގަތުގަސް އާފިޔާ މިހާރު ވަރަށް ދެރަވާނެ. އަދި އަހަރުމެން މިކަން ނުކޮށްދީފިއްޔާ މާ ދެރަވާނެ. ކީކޭ ޒާހިދު ބުނަނީ؟ އަހަރެން ތިކަމަކާ ނުބެހޭނަން. އަދި ސަމީރާ ތިކަން ކޮށްދޭށެކޭ ވެސް އަހަރެންނެއް ނުބުނާނަން. ޒާހިދު، ނަސީމާ އަޅެ މި ވާހަކަ ދައްކާލަން ވީނު. އަހަރެން ތިކަމާ ނުބައްސާ. އެއީ އަހަރެން ތިކަމާ ބެހިފިއްޔާ ކަން ނިމިގެންދާއިރު ހުރިހާ ކަމެއްގެ ފޫޅު ކަނޑާނީ އަހަންނަށް. ތެދަށް ބުނާ ނަމަ، ކުރިއަށް އޮތްތާނގަ އަހަރެން ސަމީރާޔާ ދެމެދު އެއްވެސް ކަހަލަ މައްސަލައެއް ޖެހޭކަށް ބޭނުމެއް ނޫން. އަދި އަމުދުން މާޖިދާ ހާސްވެ މާލޭގަ އުޅޭއިރު. އޭ ޒާހިދު، ރުޅި ނާންނާތި އިނގޭ. އަހަރެން ވާހަކައެއް އަހާލަންތަ؟ ސަމީރާ ދެއްކޭ ވާހަކަޔާ ކަންތައްތައް ހަނދާން ބަހައްޓައިގެން ތިކުރާ ކަންތައްތައް ކުރާތި. ޒާހިދު، މި ސިޓީ ލިބުނު ފަހުން އަހަރެންގެ މޭ ހަމަ ތެޅެނީ. އާފިޔާގެ ދަރިފުޅު އަހަރެން ވަރަށް ދެކެލާ ހިތްވޭ. ތީ ދެން ހަމަ ސަމީރާ މޭ ތެޅެން ޖެހޭނެ ކަމެއްތަ؟ އޭ ސަމީރާ، ކޮބާ މިއަދު މަސައްކަތު މީހުން އައިތަ؟ އާ، އެބަ އުޅޭ.